인생은 꿈과 같습니다. 옳고 그름, 사랑과 미움도 결국은 세월에 소리 없이 묻히고 흔적 없이 흘러가요. 아직도 사랑 때문에 화를 내고 원망하나요? 사랑하다의 반대는 미워하다가 아니었어요. 버리다였습니다. 사랑이 아닌 증오를 남겨서 당신을 편히 쉬지 못하게 한 건 아닌가 늘 걱정입니다. 여전히 사랑합니다. 빗속에서 모든 걸 내버리고 내 곁에 섰을 때 날 위해서 날아드는 화살에 몸을 던졌을 때 당신을 평생 잊을 수 없게 됐습니다. 그립고 또 보고 싶지만 가까이 할 수가 없어요. 다정한 사람의 무정함에 지쳐갑니다. 굽이진 울타리 안에서 다시 만나기를, 매일 당신이 오시기를 기다립니다. 가끔 황궁에 와도 좋아. 굳이 아이들을 궁으로 데려가시겠다는 이유를 모르겠습니다. 폐하께 황자주의 탄위를 맞아 친구 삼아 입궁시키겠다는 허락을 어렵게 얻은 거다. 그러니 어서 짐을 꾸려주도록 해. 며느라에게도 네가 설명을 잘해야 할 거다. 궁에는 보내기 싫습니다. 제가 죽고 나면 아이들만큼은 귀향해서 풀어주겠지요. 아니, 네 아이들은 궁에 익숙해져야 해. 내가 네 아들 칠을 황제로 만들 거다. 예? 너에게서 꿈을 꺾었고 연하에게서 꿈을 배신당했지만 난 아직 포기하지 않았다.